สวัสดีค่ะ วันนี้เช้าที่สดใสนะคะ แต่ว่าเรายังไม่ทันนอนนะคะพี่น้องค่ะ ตอนนี้เป็นเวลาหารีสอร์ท หาที่พักของหมอลำนะคะพี่น้องค่ะ ก็มาพ้อหมอลำค่ะพี่น้อง มารีสอร์ทก็มาพ้อหมอลำพี่น้องค่ะ มาพ้อตูลินกับอัพพี่น้อง เดี๋ยวหา เต็มยังอะ เต็มยัง เต็มแล้ว น่าสดชื่นมาก ไม่ใช่ห้องเต็มนะ เขาก็ว่ารถเหยียบตะปู แม่นรถเหยียบตะปู เอาคือซ่อมไว้แท้ ฮะ คือซ่อมไว้แท้ เขาเจ้าแทงให้ซื่อๆ นี่ เขาเจ้าดึงออกแล้วก็แทงเข้าบ่พอ 5 นาที ซ่อมคราวเดียว แทงเข้าเลยติ แม่นแทงเข้า ดึงออกแล้วก็แทงเข้า อันตรายป่ะนี่ ฮะ ปะยาง โอ้ ปะติ ปะยางแม่น ฉันยังเสียคนไงมาหาตัวฉันหลาย เอ้า มันสิมีผ้าอันบ่ มันเป็นผ้าใหญ่ๆ อ่ะ เจ้าบ่เชื่อถามนกแก้วเบิ่ง นกแก้วมันรู้เรื่องบ่ ล่าสุดว่ากับนกแก้ว แม่น ว่านกแก้วบอกกับหมานี่ แม่น มันปะยางแบบนี้ เห็นบ่น่ะ มันบอกน่ะ แต่เราสิซักชุดเต้นครับ ฮะ อันนี้เขาออกกำลังกายติ บ่ ซักชุดเต้น เอาติ เพราะว่า โอ้ มันเหม็นติ แม่นครับ ว่าเขาอาบเหงื่อมาหลาย นี่ก็ซักไปสองสามชุด มื้อนี้สิซักอีกสามชุด ซักไปซุมื้อ ซุมื้อเรื่อยๆ บ่ซั้นมันสิเหม็น ฮอดบิ๊กเมาน์เทนก็สิหอมพอดีเนาะ แฮงเหม็นครับก็กลับ เอาแม่บ้านคือบ่ ฮะ คือบ่มาต้อนรับนี่ ผู้ใด แม่บ้านแหม แม่บ้านทำความสะอาดห้องอยู่ พี่นางเอกแต้วก็มาพักด้วยกันนะคะทุกคนค่ะ มันมีแต่หมอลำพี่น้อง ที่พักนี่นะคะ พี่แต้วได้ห้องที่เท่าไหร่ ได้ห้องที่เท่าไหร่ ข้อยได้ห้องที่ 7 7 เด้อพี่น้อง อัพธนากรได้ห้องที่ 2 เอ๊ะ ของหลายครับ อ่ะ พี่ท็อปนอนใดน่ะ ฮะ พี่ท็อปนอนใด นอนห้อง พี่ท็อปนอนห้องนี้เหรอ ใช่ อัพล่ะ อัพนอนห้องเบอร์ 1 เอาเบอร์ 1 อันนี้เบอร์ 2 V2 72 นะพี่น้องงวดนี้ นี่ ฮะ มื้อนี้รถเหยียบตะปู รถเหยียบตะปูพี่น้อง ป้ายทะเบียนยังอันนี้ 2532 2532 งวดนี้ต้องมี 2 นะคะ ห้องเบอร์ 2 สุดกับ อัพการันตีแล้ว สุดเต้น บอกด้วยว่า สักความ บอก อะไรนะ เลขอะไรนะ ฮะ งวดนี้ต้องมี 2 วันนี้ต้องมี 2 วันนี้ไม่ถามหรอกว่านอนกับใคร นอนกับใคร เขาก็นอนกับดาราดิ มาดูสิที่นอนเขาอยู่ตรงไหน ไม่กล้าบุก นั่นก็กล้าบุก บ่กล้าบุก บุกมาโลด บ่ได้เฮ็ดอีหยัง กลัวพี่เขานั้นอยู่ ดาราล้างหน้าเฉยๆ อ๋อเหรอ มันจะบอกที่นอนของชัยนันท์แล้วก็ที่นอนของดารา นอนด้วยกันเหรอ ใช่ เรานอนด้วยกันนะ เอาทำไมนอนด้วยกัน มาซอยอ้ายแน่นี่ ครับ มาซอยอ้ายแน่ เรานอนด้วยกัน อ้ายอยากนอนนี่แล้วพวกออกไปหานอน เขาพักผ่อน ดูไหมที่นอนเราเป็นยังไง มันไม่ใช่เวลาเว้าพื้นแล้วพี่นนท์ ไปนอนได้แล้ว อ๋อ ในบอกว่าให้น้องมานอนเป็นเพื่อนไง เขาออก นี่ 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 VIP มาก ที่นอนของดารา ของอยู่ชั้น 2 แม่ขั้นขนของขึ้น อ้ายเฝ้ามาโห บ่อยาก แล้วเบิ่งของนอนฉันมาเนี่ย ว่าในฉันนอนนี่ ข้อยเป็นคนที่แบบว่า อ๋อ นอนหั่น ก็โอเคแล้ว พอพามนอนหั่นล่ะ สมควรแล้ว เพราะว่าจะต้องให้ดารานอนเทิง ผ้าห่มก็บ่มีให้เด้ แต่ว่าใส่ผ้าขนหนูที่เช็ดหน้าแล้วผ้าห่มอยู่ น่าสงสารมากเลยอ่ะ ห้องก็หาให้ อะไรก็ดีลไว้ให้หมด ดังฉันให้ลงมานอนเป็นเพื่อน หายากหลาย ข้อยขี่อ้อมอยู่ ให้บอกความจริงบ่ ให้หาห้อง VIP อย่างดี ห้องเขามีแนวกิน มีขนม ก็เลยมาลอยกินขนม ให้ง่วงนอนแล้วก็สินอน เพิ่นก็เลยมาอยู่นี่ มาอยู่นี่ จังแม่นเนาะ ถ้าเทพผู้เป็นสิเบิดเนาะ เธอเป็นบ่ เป็นน้อยนึง ว่าเป็นลาย เอาพักผ่อนนะคะ ฝันดีนะคะ ครับ ฝันดีนะคะ เวลาว่ากล้าเขามา ไอ้นนท์บอกเขามาก็เลยมา ไม่ใช่เขา เราไปสู่ห้อง แล้วไปสู่ห้องตี ไปสู่ห้อง แล้วปวนเนาะ แล้วเบิ่งจังเลยของเจ้าน่ะ เอ้ย เอ้ย ไปล็อกประตูกันเด้อ ฝันดีนะคะ